ދިވެހި ގައުމީ ޒުވާނުން ކެރޭ، ދިވެހި މާޒީ ހިމާޔަތްކުރޭ، ދިވެހި އުންމަތުގެ މި އިލްތިމާސް. ބައިނަލްއަގްވާމީ ޒުވާނުންގެ ދުވަސް. އަޅުގަނޑަށް ކިޔަނީ މުޙައްމަދު ޔާފިސް. އަޅުގަނޑުގެ އުމުރަކީ 20 އަހަރު. މީ އަޅުގަނޑުގެ ޅިޔަންބެގެ ވިޔަފާރި. ދެން މި ވިޔަފާރިއަށް މި ހުރިހާ އެއްޗެއް ވެސް ހޯދަނީ ހަމަ ތޮއްޑޫން. ފްރެޝް ކުރުނބާޔާ، ފްރެޝް ފަޅޮލާ. ހުރިހާ އެއްޗެއް ވެސް ލިބެން ހުންނާނެ މިތަނުން. ދެން މިގޮތަށް މި ވިޔަފާރި ކުރެވޭތީ ވަރަށް ހިތްހަމަޖެހޭ މި އުމުރުގަ. ދެން ހުރިހާ ޒުވާނުންނަށް ވެސް ބުނެލަން އޮތީ ކޮންމެ މީހަކު ވެސް ރަނގަޅު މަސައްކަތެއް ފަށައިގެން ކުރަންވީ.